ผู้หญิงที่ขาดผู้ชายบ่ได้มีอยู่สามแบบ แบบที่หนึ่งนั่นก็คือผู้หญิงที่ผัวฮัก ผัวซัพพอร์ตทุกสิ่งทุกอย่าง ผัวบ่ให้ทุกข์บ่ให้ยาก อยากได้หยังผัวสรรหาเอามาให้ อยากเฮ็ดหยังผัวก็ปล่อยให้เฮ็ด ขี่รถคันใดงามๆ กับผัวก็ซื้อให้ขี่ อยากได้เฮือนหลังใดผัวก็สามารถตั้งให้ได้ คือผัวรับผิดชอบทุกอย่าง คือปล่อยให้เมียมาเป็นหน้าที่เมียอย่างเดียว เลี้ยงลูกเลี้ยงเต้าอยู่หออยู่เฮือนอย่างเดียว ถ้าผู้หญิงประเภทนี้มันจะรู้สึกว่าขาดผู้ชายบ่ได้ ถ้ามื้อใดขาดผู้ชาย บ่มีผู้ชายอยู่นำ มันจะรู้สึกว่าตัวเองขาดบางสิ่งบางอย่างอยู่ในโลก และตัวเองจะไปอยู่ในมุมหนึ่งของโลก นั่นก็คือมุมมืดของโลก จะบ่มีมุมแจ้งเป็นของตัวเอง เพราะผู้หญิงประเภทแบบนี้ ถ้าบ่มีผู้ชายเท่ากับว่าขาดขาขาหนึ่งไป ขาดขาขวาไป ขาดมือขวาไป ดังนั้นผู้หญิงประเภทนี้ก็คือจะต้องสรรหาผู้ชายเข้ามาในชีวิตตลอด ประเภทที่สองนั่นก็คือเป็นผู้หญิงที่หาเงินบ่เป็น ผู้หญิงที่หาเงินบ่เป็นก็คืออาศัยแต่ผู้ชาย เวลาผู้ชายนอกใจ ผู้ชายย่ำยีหัวใจเนาะ บ่ฮัก ผู้ชายทำลายความรู้สึก ก็บ่สามารถออกจากผู้ชายได้ ก็จะเฮ็ดให้ตัวเองต้องได้ทนอยู่กับความทุกข์ความยาก ความลำบาก ความทรมานของตัวเองอยู่ เพราะหยัง เพราะว่าย้านออกไปทางนอก แล้วตัวเองบ่สามารถหาเงินได้คือเก่า ย้านตัวเองสิทุกข์ เว้าง่ายๆ ก็คือเป็นคนขี้คร้านหาเงินนั่นเองเนาะ บ่อยากออกแฮงด้วยตัวเอง บ่อยากใช้สมองตัวเอง ก็คืออยากให้คนอื่นหามาให้ตัวเองกิน ก็เลยย้านลูกทุกข์ลูกยากเนาะ ก็ย้านลูกหั้นบ่ได้เข้าโรงเรียนดีๆ ย้านลูกบ่ได้ใช้เงินตามใจ ก็เลยทนอยู่กับคนชั่วๆ ทนอยู่กับคนที่นอกใจตัวเองอยู่ตลอด ฉะนั้นปัญหาที่สองคือปัญหาผู้หญิงที่หาเงินบ่เป็น ก็จะขาดผู้ชายบ่ได้ ประเภทที่สามนั่นก็คือเป็นผู้หญิงประเภทที่ขาดเซ็กบ่ได้นั่นเองเนาะ เซ็กมันก็เป็นส่วนหนึ่งเนาะที่สำคัญเนาะในเรื่องของผู้หญิง เพราะผู้หญิงบางคนน่ะมันจะมีอารมณ์ทางเพศหลายกว่าคนปกติ หลายกว่าผู้หญิงปกติ คนที่มีผัวเป็นของตัวเอง จะรู้สึกว่าอยากเฮ็ดตอนใดก็เฮ็ด อยากนอนตอนใดก็นอน อยากเฮ็ดตอนใดก็เฮ็ด จะบ่ได้ไปสรรหาทางนอก ถ้าผู้หญิงประเภทแบบนี้ก็คือจะรู้สึกว่าตัวเองขาดผู้ชายบ่ได้เลย บ่มีผู้ชายก็คือคันบ่สามารถอยู่ได้ จะต้องได้ออกไปซอกหา ผู้หญิงประเภทนี้ถ้าขาดผู้ชายแล้วเท่ากับว่าชีวิตนี้อะขาดชีวิตชีวา ผู้หญิงประเภทนี้ก็คือถ้าบ่มีผัวยิ่งเป็นอันตรายเลย ฉะนั้นสามประเภทนี้คือผู้หญิงที่ขาดผัวบ่ได้ ถามว่าเฮามีจักข้อแน่